ပါတော့ပိုင်ရှင်ကစောက်ရှောက်ဖို့တောင်းရှိတယ်ကျွန်တော်တို့ဒီမှာတန်ဖိုးရှိရဲ့ပစ္စည်းတွေကင်ထားကြတဲ့သူတွေအများကြီးပါပါအနည်းဆုံးတော့ဖုန်းလေးတစ်လုံးတော့ပါပါအဲ့ဒီဖုန်းကကိုပိုင်ရဆိုရင်အဲ့ဒီပိုင်ဆိုင်ခြင်းတက်တယ်အဲ့ဒီဖုန်းကိုစောက်ရှောက်တယ်ကိုယ့်ရဲ့တန်ဖိုးရှိတဲ့အရာကိုစောက်ရှောက်ဆိုတော့တင်းကိုတင်ပိုင်ရဆိုရင်တင်းကိုတင်စောက်ရှောက်ရမှာဖြစ်တယ်မိခ
ကျွန်တော်ကမင်းရဲ့တခင်ဖြစ်တယ်အတိတ်ကငါမင်းကိုခိုင်းမှုမဟုတ်ဘူးငါမင်းကိုစောက်ရှောက်ဖို့ဖြစ်တယ်ငါမင်းကိုလမ်းပြဖို့ဖြစ်တယ်ငါမင်းကိုညွန်ပြဖို့ဖြစ်တယ်ငါမင်းကိုကောင်းချီးပေးဖို့ဖြစ်တယ်ဆိုတဲ့တခင်မျိုးဖြစ်တယ်အဲ့တော့ကျွန်တော်ကကိုယ့်လက်ထဲမှာကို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 ဘဝကိုထည့်ပြီးတော့နေရတာစိတ်ချမှုရှိသလားတခင်ဘုရားရဲ့လက်ထဲမှာကိုကိုကိုထည့်ပြီးတော့အနိုင်
attacko sunga uti kamche chunaro ko pai ne bya ga tu pai ne chunaro atwa chunaro ma song song bo so yin chunaro ma pyet si bo so yin tu ko tu ma pyet si khan bo wan ma le de bya phit de amen chunaro so so chi bi wa bi chunaro pyet si chin ne ga ni shwe no bo tu ko tu pyet si khan chunaro so so chin ne ga ni shwe no bo tu ko tu so so khan chunaro ko so lo chin ne ga ni pyan pi lo ma shwe no bo tu ha a long so bo so lo ka ya phit de ဒီနေ့ အဲ့ဒီသခင်ဟာတင်းရဲ့သခင်ဖြစ်ရတယ်။ဒီကျွန်တော်ကဲ့ဒီရှင်စီယုံကြည်လက်ခံထားတဲ့ကျွန်တော်ရဲ့ဖခင်ဟာကျွန်ရဲ့သခင်ဖြစ်ရတယ်။အဲ့ဒီသခင်ကကျွန်ရဲ့ဆက်ဆံတဲ့အခါမှာကျွန်မှာဘာ project ဘာ plan ဘာ season မှရှိလို့မရဘူး။ကျွန်ဟာသခင်ပြောတဲ့စကားကိုလည်း yes လုပ်ပါတယ်။အဲ့ချိန်မှာလာလို့ရတယ်။အဲ့ချိန်မူတူနဲ့အာခဏလေးသာအောင်ပါခင်ဗျာဒီမှာအားရကြဒီမှာအေးရကြတဲ့ဂျာလေးကိုပြောခွင့်မရှိဘူး။ ကျေးဇူးတော်ပဲယေရှုကလေကျွန်တော်တို့အရင်ပြတဲ့အချိန်မှာလာမလို့ဖေ့စ်ဘွတ်ကြီးနေတဲ့အချိန်မှာလည်းဂေါကာနေလာမဆွဲဘူးတိလားအဲ့ဒါမျိုးဆွဲရင်တော့ဒီနေ့ဖေ့စ်ဘွတ်ဆွဲနေတဲ့သူတွေနဲ့ယေရှုနဲ့တော့တော်တော်ရင်ဖြစ်တယ်အင်တာနက်ရှာနေဆိုမိုးလေးနဲ့ထိထားဘူးစုတော့မယ်ဆိုအင်္ဂိုင်းတယ်အလုံးလုံးရတာမိုးလေးနဲ့ထိလုံးတော့အစားအရှောင်းစုတော့မယ်ဆိုတော့လောက်လုံးလုံးထားတာအိုက်
ကိုရီးယားကလည်းမင်းသမီးဆိုကိုယ်နဲ့မသိတဲ့သူတော့ချစ်တယ်ဘောလုံးသမားဆိုလည်းအင်မတန်မှအားကြတာနော်ကျွန်တော်တိတဲ့ကျွန်တော်မိတ်ဆွေဆရာကြီးဆိုနောက်ကြတယ်ဟာဒီကောင်ကိုတော့ကောင်းတယ်ဆယ်ဝန်းကိုလမ်းတော့ရုံဆုံးတယ်အဲ့လိုမျိုးမိရလက်ဆွဲပဲ
ဟာဒီမှာမဟုတ်ဘူးလေအဲ့ဒါတိတ်တယ်ခင်ဗျာတိတ်ကိုဘာကြောင့်မဟုတ်ဘူးနေတိုင်းသွားသွားစားစားပြောပြောဆိုဆိုတိတ်တယ်ဘာလဲစီချွတ်နေတယ်အဲ့ဒါတိတ်ကိုကြောင့်မဟုတ်နေတယ်ခင်ဗျာမိုးလေး Facebook only what about God's book? Facebook the nomia si shema, ne ta shige. Pia esa oga the nomia si shema. Tuye ne piao. Tuye ne piao. Shiye ne shami. Prima mbuje na shami. Ne si shema tuye le chowa la. ชาแล้วคนไม่สนใจเลยเว้ยแล้วทีนี้ติ้งก็พากันไปจนตีตลอดไปนี่คิดอยู่ในกระบวนการของเฟซบุ๊กอ่ะเนี่ยมาที่มาชื่อเนี่ยอนุญาตมีตลอดเนี่ยของเกาหลีอ่ะก็ไปเนี่ยมาที่มาชื่อเนี่ยอยากจะตลอดเนี่ยของโปรโมทก็ไปเนี่ยพญาอไปขันเนี่ยตัวก็ตลอดช้าเลยนี่ถ้าจะเอาพญาก็ไอ้โลกกูอ่องพวก ดูยิ่งเก่าแก่ที่ดูแลฉันทีนี้จะเราจะทำอะไรกับพระเจ้าจริงๆยอมมาออร่าสักครั้งที่งาอันนี้เซสชั่นทุกอย่างที่เราต้องดูอีกเป็นมาเจ้าอันนี้ดูอับปางดูดีพิสูจน์จริงๆในตัวจงยาจารีนี้จุดที่เราต้องดูพิจารณาจริงๆดูอับปางดูดีอัตเนชินโดพิจารณาอย่างตัวเราเชื่อคุยกันจริงๆที่จำไม่กูชี้ให้คำมาเอ็มแต่เนื้อปลาเลยเนื้อปลาอันนี้เป็นคู่เดียวเดียว เดียวจนเราดูทำไมต้องชอบกูจีเนี่ยทำไมหนูอ่ะยังเล็บพิเศษเกล้าดูง่ายหนูเดียวเลยหนูกูจะเสียเสียเกล้าเลยเดียวเลยทีนี้เอ็มแต่จีมาเนี่ยจะเอาเงินมือเอ็มแต่จีมาเนี่ยตัวเต็มมือกูชอบไปดูสิเกล้าอะไรเนี่ยดูเป็นขันซ่าเสียเกล้าจะเอาเงินอะไรดูเดียวเลยอะไรเดียวหายจีเนี่ย จนเราดูมาสักการะกูพี่กูแข่งกูลูกกูสานสวยสักการะอะไรเด็กอะงานลูกดาวเลยดูที่ใครดาวไม่รู้งานงานสุระดูยูสานดูบ้านงานตอมลูกงานงานมูระงานงานเซช่างานอะไรงานงานคิดไม่ได้คิดสักมาไม่จนเราดูกูยูสานอะไรเกี่ยวกับเรื่องใจอะไรเส้นทางจีบ แต่เกี่ยวกับเรื่องใจเลยทีนี้จนเราไม่ตามสุมาเลยจนเราเนี่ยมีกูได้ยาวกับเอ็มแต่โซบีโซยไอโซเจียตัวก็ตัวเดียวได้ขยันมาบุจนเรามาเสียเนี่ยจนเรามีเข็มจนเราพลาดเนี่ยจนเราเอ็มบอกมาเลยตาเราเสียเนี่ยแล้วส่วนตัวเดียวได้ขยันอะไรโมบุเอ็มมาเบสอะไรเอาชีวิตส่วนเราเปลี่ยวไม่เนี่ยตัวก็เก็บบูรอกอะกงมาอะกงมาชีวิตอะกงมาอะ ดูเรามาเลยยองซาลูมีอะไรนู้นมาถ้าเช่นสินาจิก็เอ็มมาตะเกียบเอ้ยไอ้ลูกโซนี่เตะมีตาสูบเป็นเดียวชีวิตสวยจนเราตะเกียบเอ้ยตัวดูเนื้อว่างมารู้ว่าเราฮาเลลูยาเป็นเนเน่ลูกชิลาชีวิตไม่ใช่บางกูเตียวเตียวเย็นจัลละฮะงานสิบกูเสร็จไปแต่จนเราเนื้อเลยบุรุษเอ็มมาตะเกียบเอ้ยดูเดียวยาวกาเอ็มมาตามาโตเร อะไรชื่อเสียงเขาเนี่ยเลี้ยงมาเนี่ยมีบ้านสกันหน้าเขาเนี่ยจูซ่าเลยตุ้มยาชิมาอะไรกูยูเซียชิดเลยส่วนใหญ่แต่อีหลงจ้วนจ้วนลงมาส่งหน้ากูก็เป็นตัวเป็นยาหน้าตาก็เป็นตัวเป็นยาหน้าตาหาเป็นซาเฮียสุดยอดเลยจะกวาดเล่นวิญญาณเจ้ามือชีหน้าตาก็เต้นเอาเสียหน้าตาก็พยายามรู้สาวเลยนะหน้าตาก็เลยโม่ตัวเลยตอนนี้ตัวพี่ก็โกมชีเลยตุ้มเลยตุ้มเลยตุ้มเลยกูเจ้าเลยจ้วนลงมาส่ง ไอ้วันนี้เชิงอะไรเองน้องกูกูเสร็จเองมาอายุประมาณสิบปีเจสุโรชิมอนเป็นยามชีอะไรจุดนี้ตียาบังกันตียาวโตตุนสุราอันยามูอจุดตียาวมุพเชสินันอะไรอจุดตียาวมุฮะอาการน่าสุราสุราก็ตุยจุยเชิดบุปผาบุตรเดนดีเนอรุตยาบุตร อาดายมาเยเจฮะจนรู้ดาวนิวในคุโลกอัจฉิตาภิจารณาตัสอัญญายิสาจังโดอัญญายิสาจังโดอาดังกะ
เอ้ยมารู้ว่ากรรมกองที่จะเอาไปหมดมารู้หามารู้ซ้ายเนาะเตะเสร็จหมดทีส่วนมีตาสุขขึ้นได้ที่ซ้ายอ่ะเอางารู้ว่ามีตาสุขขึ้นพี่แล้วมาล่ะชีตารู้บ่รู้มวยพี่ล่ะอะอยากคนเนี้ยชื่ออะไรชื่อเนี่ยขาจะมางารู้อุตุกว่าซ้ายอ่ะเอาลงเยอะกว่ากูตุเตียวไปซ้ายได้อย่างอ่ะเนี่ยจ๊ะล่ะนี่ตุซ้ายได้อย่างอ่ะลูอเป้าลูอเหมียเราลูอเป้าซีเย็นเจ้ากูขายอ่ะสิเตียวไปเตียวไป ดาวิเย่มานะทองวาจีนลุกขึ้นแล้วต้องตู้เย่เปลี่ยนมาแก้ขึ้นในตีวาจีนจ้าจ้าดาวิเย่ทองวาจีนดิบพยาบาลสั่งจีนจีนจะบอกอะไรโคตรเดียวเท่เลยทุกข์ใครเอาแบบนี้โคตรเนี่ยตัดสั่งตัวดุนยาบุเลยทุกข์ใครเอาเสียจะตีบุลุเลยพยาบาลก็บุญเยสั่งจีนจะบอกฮะจันรุอัตตาอะไรมาพยาบาลจันรุบอกมาแค่สามสิบจีนเนี่ยอามิงอะไรบุเลยยักษ์คนเนี่ยจันรุอัตตาอะไรเนี่ยตัวบ้าบุเลย ที่ใครเสียใจตอนที่สิ่งนี้ทีนี้พยายามก็จะรู้ที่เกิดขึ้นเช่นนี้ทีนี้พยายามไปก็จะรู้ที่เกิดขึ้นเช่นนี้แต่ไม่เป็นเรื่องเช่นนี้ว่ามันเกิดพยายามไปยังไงพยายามจะมาไทยนะมาเตะเชยกับมือพยายามจะมาไทยนะมาฟิลกูบูเชยกับมือพี่น้องจะรู้ก่อนเลยกับพยายามที่มันไม่ใช่กูเป็นเช่นนี้แต่นี่กูแต่เพื่อนเราเนี่ยมาพยายามเนี่ยมาตัวอะไรแต่กูส่วนพยายามจะมาไทยไปดูว่าทำไง พยาบาลกูโกงไปตอนดูดีเนี่ยนั่งดูดีเลยก็ติดสารในกระเป๋าดีนี่ฉันรู้เรื่องนี้เสียแต่ตาเรามาฉันรู้ว่าพยาบาลนับเอาตัวเบาใหญ่ไปประมาณเลสซาไปประมาณอัตเตอร์ชินิกเองสิพยาบาลหมดหน้าจริงอะไรฉันรู้ว่าเลสซาพยาบาลกูโกงไปเลยพี่ฉันรู้ที่แกเป็นพยาบาลเลสซาเยี่ยนละฉันรู้โกงไปเลยพยาบาลที่แกเป็นฉันรู้ลูกตาเรามาไม่ติดจุดจบจุดนี้ละทีนี้ไม่มาโกงกูโกงดีจีบ้า พี่อาก็จะรู้ว่าเอาเงินตัวดูพิพันธ์เส้นทางแต่ไม่จะรู้ช่วยเชื่อมุกอะไรจะรู้เนี่ยเป็นสายเนี่ยพี่อาก็จะรู้ว่าเอาเงินคุยปีนี้ได้ยี่สิบกว่าปีอะไรก็จะรู้ช่วยเชื่อมุกยามาพี่อาจจะอาพี่เที่ยวตัวตัวพี่น้ำมันทองเชียร์อาพี่เนี่ยเที่ยวตัวพี่น้ำมันทองเชียร์เนี่ยรู้กระเป๋าหาสี่เงินจริงหรือเปล่าเที่ยวตัวตัวพี่น้ำมันทองเชียร์อาพี่รู้กระเป๋าหาอัตตันเนี่ยเช่นเนี่ยทำมาจริงหรือเปล่า อัตตะเลยะเลยเข้ามาชิมเลยะเลยพระเจ้าเลยสวยเตียวตัวดูกันนะครับน้องเอี้ยจะฉลาดดูเอี้ยบุพยาและน้องเอี้ย